އައްސަލާމު ޢަލައިކުމް. މި ކާފު ހިންމަފުށީގަ ހުންނަ މެރިން މާސްޓަރ ބޯޓް ޔާޑް. އަޅުގަނޑުމެން މި ވީޑިއޯގަ ދައްކާލަން މިއުޅެނީ މި ޔާޑުގަ ކަރަންޓު ހަރަދު ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންކުރާ ވިކްޓްރޯން ސޯލާ ސިސްޓަމް. އަދި މި ވީޑިއޯގަ މިކަހަލަ އިންޑަސްޓްރިއަލް ޒޯނެއްގަ ސޯލާ ސިސްޓަމެއް މުހިއްމުވަނީ ކީއްވެގެންކަން ކިޔާލަދޭނަން. މިހާރު އަޅުގަނޑުމެން މި 90 kVA ވިކްޓްރޯން ސެޓަޕްގަ މި ބޭނުންކުރާ ބެޓްރީ ސެޓް، މިތާ މި ބޭނުންކުރަނީ މެރިކުއިޕްގެ 51 ވޯލްޓް 200 އެމްޕިއާގެ 15 ބެޓްރީ. މިހާރު މިތާނގެ މި ޓޯޓަލް ކެޕޭސިޓީއަކީ 153 ކިލޯވޮޓް އަވަސް. ދެން މި ކޮންމެ ބެޓްރީއަކީ 3000 ސައިކަލްސްގެ ލައިފް އަވަ ބެޓްރީތަކެއް. މިހާރު މިތާ މިހިރީ އަޅުގަނޑުމެން ބޭނުންކުރާ ވިކްޓްރޯންގެ 90 kVAގެ އިންވަޓަ ސެޓަޕް. މިހާރު މީގަ މި އިންނަނީ އަނެއް 15 kVAގެ 48 ވޯލްޓުގެ ހަ އިންވަޓަ. ހަ އިންވަޓަ މި އިންނަނީ ތިން އިންވަޓަ ބޭނުންކޮށް މި އިންނަ ތިން ފޭހަށް. ދެން ކޮންމެ ފޭހެއްގަ ދެ އިންވަޓަ ޕެރަލަލް ކޮށްފަ. އެހެންވެ ޓޯޓަލް 90 kVA. މި ސޯލާ ޕެނަލްތަކުން އަނެއް ބެޓްރީ ޗާޖް ކުރުމަށް ބޭނުންކުރާ MPPTs. އެގޮތަށް މިތާނގަ މި އިންދީ ތިން MPPT، 250 ވޯލްޓް 100 އެމްޕިއާގެ ތިން MPPT. މި ވިކްޓްރޯން ސެޓަޕްގެ ކޮންޓްރޯލް ޕެނަލް. މިހާރު މި ކޮންޓްރޯލް ޕެނަލުން ބަލާލެވޭނެ އޯވަރޯލް ވިއުއެއް. އޯވަރޯލް ވިއުގަ މި ފެންނަނީ މިހާރު ސޯލާ ޕެނަލުން މި ވޯޓު ޕްރޮޑިއުސް ކުރާވަރާ، ތަނުގެ ބެޓްރީ ކެޕޭސިޓީ ހުރިވަރާ، ޔުޓިލައިޒް ކުރާވަރާ. އޭގެ އިތުރަށް އިތުރު ޑީޓެއިލް ފެންނަ ގޮތަށް މި އިންނަނީ މިހާރު މި އިންނަނީ ޓޯޓަލް ބެޓްރީގެ ކެޕޭސިޓީ މިހާރު ޗާޖުވަމުން ދާ ކަމާ، ޑިސްޗާޖް ވަންޏާމު އެ ހުރިހާ ޑީޓެއިލްއެއް ފެންނަން އިންނާނެ. ދެން މި އިންނަނީ އިންވަޓަތަކު އެކްސްޓާނަލް ކޮންޓްރޯލް މިހާރު ބޭނުން ކުރާވަރު. މިތަނުން މި ފެންނަނީ މީ މިވަގުތު ތަނުގެ ލޯޑަށް އިންވަޓަތަކުންނާ އެކީގަ ޓޯޓަލް ބޭނުން ކުރަމުން ދާވަރު. ދެން އޭގެ އިތުރަށް މިތަނުން މި ފެންނަނީ ސްޓެލްކޯ ގްރިޑުން މިވަގުތު މިތަނަށް ބޭނުން ކުރަމުންދާ ޕަވަރ. މިހާރު މި ސެޓަޕް އަނެއް ރިއަލް ޓައިމްގަ މޮނިޓަ ކުރާއިރުގަ ފެންނަން ހުންނަ ހުރިހާ ޑީޓެއިލްތައް. އަދި މީގެ އިތުރު ޑީޓެއިލްސް މިއަށް ބޭނުމިއްޔާ އެޑް ކުރެވޭނެ. މިހާރު މީގަ މި ފެންނަނީ މިވަގުތު ސްޓެލްކޯ ގްރިޑުން ބޭނުން ކުރާ ވަރު. ދެން މި ޖަނަރޭޓަ، މި ސިސްޓަމެއް މި ހައިބްރިޑް ސިސްޓަމަކަށް ހަދާފަ އިނީމަ ޖަނަރޭޓަ ވެސް އިންޓަފޭސް ކޮށްފަ އިނީމަ ޖަނަރޭޓަ ވެސް މި އޮޓޮމެޓިކުން މީތިގަ ރަން ކުރާނެ. އެކަމް މިވަގުތު ޖަނަރޭޓަ ސްޓޮޕް ވެފަ އިނީމަ ސްޓޮޕްކަން މި އިންނަނީ އިންޑިކޭޓް ކޮށްފަ. ދެން މިތަނުން މި ފެންނަނީ މި ބެޓްރީ ސެޓްގެ ޗާޖިން. މިހާރު ބެޓްރީ ކެޕޭސިޓީ ހުރި ވަރާ މިވަގުތު ބެޓްރީ ޗާޖު ކުރަން ބޭނުން ކުރާ ލޯޑަށް. އޭގެ އިތުރު މި އިންދީ އަނެއް PV އިންވަޓަސް، އަނެއް ސޯލާ ދެވަނަ އިންވަޓައިން ލިބޭ ވަރު މި. ދެން މިތަނުން މި ފެންނަނީ މި ސީދާ މިހާރު މި ސޯލާ ޕެނަލް ތަކުން މިއަށް ފީޑް ކުރާ ވަރު. މިތަނުން މި ފެންނަނީ މި 17.3 މިވަގުތު މި ތަނުގަ ބޭނުންކުރާ ކަރަންޓުގެ ޓޯޓަލް ލޯޑް. ދެން މީގެ ހިސްޓްރީ ނޫނީ މި އޯވަރޯލް ބަލަން ބޭނުން ކުރާއިރުގަ މިހާރު މި ގްރާފުން މި ފެންނަނީ މި ރަތްކުލައިގަ މި ތަނުގެ ބޭނުންކުރާ ކޮންސަމްޕްޝަން. ރީނދޫ ކުލަ މި ފެންނަނީ ސޯލާއިން މިވަގުތު ޕްރޮޑިއުސް ކުރާ ވަރާ ސޯލާއިން ޕްރޮޑިއުސް ކޮށްފަ ހުރި ވަރު. އޭގެ އިތުރު މި ނޫކުލައިގަ މި އިންނަނީ މި ބެޓްރީ. ބެޓްރީ މޮނިޓަރިން ލާފަ އިންނާތީ ބެޓްރީ މޮނިޓަރިން ޗާޖިންނާ ޑިސްޗާޖިންނާ ބެޓްރީ ބޭނުން ކުރެވޭ ވަރާ އެ ކޮންސަމްޕްޝަން މި އިންނަނީ ނޫކުލައިގަ ފެންނަން. ދެން އިތުރަށް މީގެ ހިސްޓްރީ ބަލަން ބޭނުންވިއްޔާމު މީތި ބެލޭނެ މިއަދުގެ ޔެސްޓަޑޭ، މީގެ އެއް ހަފްތާ ކުރި، އެއް މަސް ކުރި ގޮސް އެއް އަހަރު. ޖުމްލަ އެއް އަހަރުގެ ހިސްޓްރީ އެއްކޮށް މީތިން ބަލާލެވޭނެ. ބަލާލާ މިހާރު މިތަނުން މި ފެންނަނީ މި ނޫކުލައިގަ މި ބެޓްރީ އަނެއް ޗާޖިން ޕީކަށް އަރާފަ ހުރި ވަރާ، ބެޓްރީ އެވްރެޖްކޮށް ބޭނުން ކުރި ވަރާ، ބެޓްރީ އެންމެ ދަށްކޮށް އަނެއް ޑްރޭން ވެފަ ހުރި ރޭޓިންތަކާ. ރަތްކުލަ މި ފެންނަނީ މި ހަމަ ތަނުގެ، މުޅި ތަނުގެ ޓޯޓަލް ކޮންސަމްޕްޝަން. ރީނދޫ ކުލަ މި ބެޓްރީ، ސޯލާ ޗާޖިންއަށް ބޭނުން ކުރި ވަރު. މިހާރު މުޅި ޓޯޓަލް، މުޅި އަހަރު ދުވަހަށް ބަލާފި ކަމަށް ވަނީ މި ފެންނަނީ ގްރިޑުން އަނެއް 5300 ކިލޯވޮޓް ޔުނިޓްސް ބޭނުން ކޮށްފަ. އޭގެ އިތުރުން މުޅި އަނެއް މި ސޯލާއިން އަހަރުން ބޭނުން ކުރެވިފަ އެބަހުރި 43,679 ކިލޯވޮޓް ޔުނިޓްސް. މި ގްރާފުން މި ފެންނަނީ މީތީގަ މިހާ މި ސިސްޓަމު މިހާރު މިވަގުތު އަހަރުންނަށް ބޭނުންކޮށްފަ މުޅި އަހަރު ދުވަހަށް ބަލާފި ކަމަށް ވަނީ ވިޔަމު ޓޯޓަލް 50% މި ގްރިޑު ބޭނުންކުރި. އަނެއް 50% އަހަރުމެން ބޭނުންކޮށްފަ މިހިރީ ބެޓްރީންނާ ސޯލާއިން. މާނައަކީ މުޅި ތަނުގެ ޓޯޓަލް 82,000 ވޮޓް އަވާސްގެ އޭގެ 50% އަހަރުމެންނަށް ކަރަންޓު ބިލުން މިއޮތީ ސަލާމަތް ކުރެވިފަ. މިހާރު މި ނިމުނު އަހަރުގެ މުޅި ކޮންސަމްޕްޝަނަށް ބަލާފިއްޔާމު މުޅި ކޮންސަމްޕްޝަންގެ 50% ބޭނުން ކުރެވިފަ މިހިރީ ސޯލާ ޕަވާގަ. މާނައަކީ މުޅި ތަނުގެ ޓޯޓަލްގެ 50% އަޅުގަނޑުމެން ބޭނުންކުރީ އަޅުގަނޑުމެން ސޯލާޔާ ބެޓްރީއާ ޖަނަރޭޓާ ޕަވައިން. މިހާރު މީ މިކަހަލަ އިންޑަސްޓްރިއަލް މަސައްކަތް ކުރާ ތަނަކަށް އަސްލުގަ ވަރަށް އިފެކްޓިވް، ވަރަށް ބޮޑު ތަނެއް ކަރަންޓު ހަރަދު ކުޑަކޮށްލެވޭނެ ސިސްޓަމެއް. މި ސިސްޓަމް އަދި މި ނޫނަސް އަދިވެސް މީގެ އިތުރަށް އެންހެންސް ކުރެވޭނެ ބައިވަރު ފުރުސަތު އަދިވެސް އެބައޮތް މީގަ. މާނައަކީ ހަމަ 100% ސޯލާ ޕަވަރއެއް ވެސް އަދި ދާން އެބައޮތޭ ކެޕޭސިޓީ މީގެ. ދެން އަނެއް ކަމަކީ މީ ހައިބްރިޑް ސިސްޓަމެއް ވީމަ މިތަނުގަ ކަރަންޓު ކެނޑޭނެ އެއްވެސް ވަގުތެއް ނާންނާނެ.